সাহাবায়ে কেরাম, উমর রাদিয়াল্লাহু তাআলা আনহু, আবু বকর রাদিয়াল্লাহু তাআলা আনহু বর্ণনা করছইন না, বয়ান দিতারা, ভাষণ দিতারা, এমন কুনু ভাষণ আছে নি যে ভাষণের মাঝে আল্লার রসুলে আস্তে আস্তে ফিট অই গেছইন গি এবং সাহাবায়ে কেরামও আস্তে আস্তে ফিট অই গেছইন গি? এমন কুনু বয়ান আছে কুনু খানো? এমন বয়ান তো আপনে কুনু হাদিসের কিতাবো পাইতা নায়, কুনু ইতিহাসো পাইতা নায় যে বয়ানের মধ্যে কোরআন হাদিস আলোচনা করতে যাইয়া আস্তে আস্তে একবারে শেষ, খালি আসে, খালি আসে। এমন কথা অকল কয়, বক্তায়ও আসে, শ্রোতায়ও আসে। বা ইটা কুন তালের, কুন তালের বক্তৃতা? ইটার নাম কি বক্তৃতা অইলো? ইটার নাম কি কোরআন হাদিস আলোচনা অইলো? ইটা তো একটা হাসির তামশা আরম্ভ করি দিলা, ইটা কি ঢং না আরম্ভ করি দিলা? তে কোরআন হাদিসের আলোচনা জনাবে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসসালাতু ওয়াসসালামে যে সময় করতা, আল্লার রসুলের চেহারা বিবর্ণ অইয়া যাইতো, চক্ষু লাল বর্ণ অইয়া যাইতো। জনাবে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসসালাতু ওয়াসসালামে যে সময় বর্ণনা করতা, ই সময় হাসি ঠাট্টা করতা না। কয়েকটা হাসি মাত্র আছে, কয়েকটা হাসি, গনার এক দুইটা হাসি আছে, আল্লার রসুলে হাসছইন। আর নাইলে আপনে বয়ানের মধ্যে আসার কুনু নাই। আসাইতে আসাইতে মুবাইয়িন অকলে বক্তৃতা করতে, বক্তৃতার মধ্যে আসাইতে আসাইতে মানুষরে পাগল বানাইলায়। বেটায়ও আসে, বেটিও আসে, আর হাসির কথাও কয়। বক্তায়ও আসে, আস্তে আস্তে বেহুশ, আর শ্রোতায়ও আস্তে আস্তে বেহুশ অই যায়গি। ইটা কুন জাতির ওয়াজ আর কুন জাতির কিতা? তো আল্লাহ পাক রব্বুল আলামিনে আসবার লাগি ফরমাইছইন না, আল্লাহ তাআলা ফরমাইন, "ফালইয়াদহাকু কালিলান ওয়ালইয়াবকু কাসীরা।" তোমরা আসো কম, কান্দো বেশি। আসো কম, কান্দো বেশি। বক্তৃতা তৈরি অনে, অনে তো ওয়াজ অইলে অয়। যে হুজুরে আসাইতা পারইন, সাংঘাতিক বালা। কিতা বালা? কিতা লইয়া গেলায়? কুনদিন কিতা লইয়া গেলায়? আসাইতে আসাইতে পাগল বানাইলায়। ওইটা বালা, ওইটাই বালা, ওইটাই বালা। তে আর কিতা সিনেমা দেখলে কিতা? তে আর কিতা তার ওই আরো যে বিভিন্ন ধরনের কি আছে, বিভিন্ন ধরনের আপনার অনুষ্ঠান আছে, এই অনুষ্ঠানে গিয়া তো আসন যায়। ঠিক না, এবার কাম কিতা?